ބައެއް ފިރިން އެމީހުންގެ އަނބިން އެކްސްޕޯސް ކޮށްފަ މިސާލަކަށް ސޯޝަލް މީޑިއާ، މައި ބިއުޓިފުލް ވައިފް. ދެން އެކި މީހުންގެ ވައިފް ހުންނާނެ އެކި އެއްޗިހި ލައްވާ. ސުވާލަކީ މީ ޣީރަތްތެރިކަން އެމީހުންގެ ހަމަ ކުޑައީމަތޯ އެ ވާހަކަ؟ ޣީރަތްތެރިކަމާ ގުޅޭ ވާހަކަ ސުވާލެއްތޯ؟ އާދެ، އާދެ. ޝައްކެއް ވެސް ނެތް. ވަރަށް މުހިއްމު ސުވާލެއް. އަޅުގަނޑު ފުރަތަމަ އިޝާރާތް ކޮށްލީ، ދެމަފިރިންގެ ދެމެދުގައި ޣީރަތްތެރިކަން އެންމެ ބޮޑުވާނެ. އަންހެނަކާ ފިރިހެނަކާ ދެމެދު ކައިވެނި ކޮށްގެން އުޅޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަބީޢަތުގަ ލައްވަވާފަވާ ގޮތެއް. އެހެންވީމާ، ހަގީގަތުގަ ޣީރަތް އޭގެ ގޮތުގަ މާނަ ކުރެވޭ ނަމަ، ވިސްނޭ ނަމަ، ތިމާގެ އަނބިމީހާ އެކްސްޕޯޒްކޮށް، މިސާލަކަށް ބަޔަކު މީހުންނަށް އެއްވެސް ވަރަކަށް އޭނާ ދައްކާ، މި ޚާއްޞަކޮށް މިސާލަކަށް ސޯޝަލް މީޑިއާގަ ބޭނުންކުރާ ގިނަ ފޮޓޯތަކާ އެއްޗިއްސަކީ އަސްލަށްވުރެވެސް އެޑްވާންސް ކޮށްފަ ހުންނަ ފޮޓޯތަކާ އެއްޗެއް. މީން ފޮޓޯޔަކުން، މީން މަންޒަރަކުން ނުވަތަ ދެމީހުން މާ ގާތްގޯޅިކޮށް ތިބޭ ގޮތަށް ނަމަވެސް، ނުވަތަ އަދި އަނބިމީހާ އެކަނި ނަމަވެސް، އަދި އަނބިމީހަކު، އަނބަކު ފިރިމީހާ ވެސް އެގޮތަށް މި އާއްމުކޮށް ދައްކާ، ދެން އޭނަގެ ޝުޢޫރުތަކާ ޢިބާރާތްތައް ބޭނުންކޮށް، އަދި މިސާލަކަށް އެހެން މީހުން އެޔަށް ކުރާ ކޮމެންޓުތައް ލިބިގަނެގެން، އެ ކޮމެންޓްތަކަށް އަނެއްކާ ލައިކް ދީ، އިނގޭތޯ؟ ހާޓް ދީ، މި ލެވެލަށް ދާ ދިޔުމަކީ އަސްލުގަ ބާޒާރެއްގަ އަޅުގަނޑުމެން ނީލަން މި ކިޔަނީ. އަނބިމީހާ. އަނބިމީހާ ވެސް އަނެއްކޮޅު ހަމަ ފިރިމީހާ ކަމަށް ވިޔަސް. މީ މިކަމުގެ މައްޗަށް އެންމެ ދެންމެގެ ސަޢުދުގެފާނުގެ ރިވާޔަތުގަ އަޅުގަނޑުމެން އަޑުއެހި ފަދައިން މިކަމުގެ މައްޗަށް އެންމެ ނުރުހެންޖެހޭ ފަރާތް ފިރިޔަކީ. ބައްލަވާ، އެ ޣީރަތަށްޓަކާ ނޫންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޢާން ޝަރުޢު ކުރެއްވީ؟ ލިޢާން ޝަރުޢު ކުރެއްވީ އެ ޣީރަތަށްޓަކާ. ސަބަބަކީ، ޒިނޭގެ މައްސަލަ ސާބިތު ކުރުމަށްޓަކާ ލާޒިމް އިޢުތިރާފް ނުވަތަ ހަތަރު ހެކިން ތިބެ، އަތްލޮލުން އެ މަންޒަރު ދެކެންޖެހޭ ވަގުތުން އެއްފަހަރާ. ކިހިނެއްތޯ އެ މަޤާމަށް އަސްލު އާއްމު އުސޫލަކުން ބަޔަކު މީހުން ޝަރީޢަތު ކުރާ ކަމެއް އަންނާނެ. އެހެން ނަމަވެސް، ފިރިމީހާ މި ފެންނަނީ. ފިރިމީހާ މި އެނގެނީ. އޭނަ މި ދެކެނީ. އޭނަގެ ދެލޮލުން. ނެތް އިތުރު މީހަކު. ކާކު އޭނަ ގެންނާނެ؟ ކިހިނެއް ގެންނަން ކެރޭނެ؟ ކުދިންގެ މަންމައެއް ފަހަރުގަ ވެދާނެ. ނުވަތަ އޭނަގެ ހަޔާތުގެ ބޮޑު ބައިވެރިޔާއެއް ވެދާނެ. ކިހިނެއް ކޮންމެ މީހަކު ގޮވައިގެން އަންނާނެ؟ އަނެއްކޮޅުން އެއީކީވެސް އެކަށީގެންވާ ކަމެއް ނޫން. ކޮންމެ ހާލަތެއްގަވެސް އިތުރު ބަޔަކު ގެންނާކަށް. އެކަމަކު އޭނައަށް އިތުރު އެއްވެސް ގޮތެއް ނެތް. އެކަމަކު މީ އޭނަގެ ޙަލާލު އަނބިމީހާ. މިހާރު އެދަނީ ޒިނޭގެ ފާޙިޝް ޢަމަލު ކުރަމުން. ހަމަ އެ ވަގުތުގަ އޭނަ އެހެން ގޮތެއް ނެތުނީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ހަތަރު ފަހަރަށް ހުވާ ކުރަން ޝަރުޢު ކުރެއްވި. ފަސްވަނަ ހުވާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ މައްޗަށް ލަޢުނަތް ލެއްވުމަށް، އޭނަ އެ ހަދަނީ ދޮގުކަމަށް ވާ ނަމަ، އޭނަ ހުވާ ކުރަން މި ޖެހެނީ. އެއީ ހުވާކޮށްގެން އޭނަގެ އެ އުފެދުނު ޣީރަތްތެރިކަމުގެ ސަބަބުން އޭނަގެ ފިރާޝް ނުވަތަ އޭނަގެ ނަސްލު އޭނަ ސަލާމަތް ކުރަން. އަނެކެއް އޭނަގެ ދަރިއެއް ނޫންކަމަށް އެ ޒިނޭގެ ސަބަބުން އުފެދިގެން އަންނާނެ. ހާދަ ބޮޑެތި މައްސަލައެކޭ. ވަރަށް ބޮޑެތި ކަންކަން އިނގޭ.